ต้องออกเดินทางตั้งแต่หัวค่ำยามแลงแล้วเนาะ ก็ไป กว่าจะกลับ ถ้าไปวังเหนือกว่าจะกลับเถิงวัดเถิงวาก็ตี๋ 1 ตี๋ 2 ปู๊นศรัทธา ใจ๊เวลาเดินทาง 2-3 ชั่วโมง ก็เป๋นหน้าตี้ของครูบาอาจ๋ารย์เนาะ ก๋านงานก็หนัก ก๋านงานของคณะสงฆ์ ยิ่งเป๋นคณะสงฆ์ฝ่ายปกครองระดับสูงเนาะ ของอำเภอ ของจังหวัด ของระดับประเทศ ระดับภาคต่างๆ ศรัทธา งานก๋านเปิ้นนัก มีหลายอย่างหลายประก๋านตี้จะต้องเยียะ จะต้องทำ ความจริงท่านอาจ๋ารย์ถ้าบ่มีธุระปะปังอะหยังนัก บ่มีศาสนกิจอย่างตี้จ๋ำเป๋นเร่งด่วน ท่านอาจ๋ารย์ก็จะเข้ารายก๋านทุกวันพุธ พุธป๋ายเดือนเนาะ พุธตี้ 4 ของเดือน ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธีจะเข้ารายก๋าน พอท่านอาจ๋ารย์เข้ารายก๋านบ่ได้ อาตมาภาพก็ประสานงานกับครูบาอาจ๋ารย์รูปอื่น อยากจะแบ่งปั๋นเวลาหื้อกับครูบาอาจ๋ารย์รูปอื่น ต๋ามความมอบหมายของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้นำเรียนปรึกษาท่านอาจ๋ารย์ว่า ชั่วโมงแรกนั้นขอเป๋นท่านอาจ๋ารย์เสน่ห์กาหลง จะได้ก็ท่านอาจ๋ารย์ก็อนุญาตอนุมัติมาเนาะ แล้วก็ชั่วโมงตี้ 2 เซาะหาใผแตนบ่ได้ จ๋ำเป๋นเป๋นมวยแตนแหมเมาะ ศรัทธาจะไปก้ายจะไปเบื่อกั๋นเนาะ ตะคืนก็ปะกั๋น 2 ชั่วโมงเนาะ ช่วงนี้อากาศมันฮ้อน สุขภาพก็ ระหว่างก๋านเดินธุดงค์ก็มีปัญหาเรื่องสุขภาพอยู่พ่อง เนื่องจากอากาศมันฮ้อนนักหนา วันนี้หลายๆ คนก็โทรเข้ามาหาแจ้งหื้อทราบตางเฟซบุ๊กตางไลน์ บางพ่องเปิดโทรศัพท์มาเปิ้นโทรมาหา ท่านอาจ๋ารย์อยู่ตี้ไหน อี่แม่ฮู้ก้าคนตี้ไหนอะ ถ้าคนเมืองฝางก็บอกถูก แต่ถ้าเป๋นคนตี้อื่นก็บอกไปก็ไร้บ่อย เพราะเปิ้นบ่ฮู้ว่าจุดตี้อาตมาอยู่คือตรงไหน แม้กระทั่งคนตี้อยู่อำเภอฝาง บางคนก็บ่ได้ไปเถิงจุดนั้น ก็ถามกั๋นไป บางคนก็บ่ฮู้เนาะว่าอยู่ตรงนั้นตรงนี้ ก็บอกว่าอยู่ระหว่างเดินทางอยู่เน่อ บ่สะดวกจะอู้หยังนักนะ อากาศฮ้อนนะ ศรัทธาก็เป๋นห่วง อี่แม่ว่าพักเหียพ่องเต๊อะอาจ๋ารย์ เอา ก็ฮู้อยู่เนาะ ถ้ามันบ่ไหวก็ต้องพัก เดินธุดงค์ก็ต้องก๋านจะบำเพ็งศรัทธา เมื่อมีความฮ้อนก็ฮู้ว่ามันฮ้อนนะ ฮ้อนจะทำตั๋วอย่างใดก็ก้อยๆ เดินไป ก้อยจิบน้ำไป มีฮ่มก็เข้าฮ่ม ยืดลมหายใจ๋เหียพ่อง หายใจ๋ลึกๆ พักอยู่ฮ่มสักกำลำ กำ สักจ๋ำลำ นั่งได้ก็นั่ง นั่งบ่ได้ก็ยืนพักฮ่ม พอหื้อลดอุณหภูมิในร่างกายก็เดินไปต่อนะ วันนี้ค่ำคืนตี้ผ่านมานั้น อาตมาพักอยู่ตี้สุสานป่าจ๊า บ้านเปียงกอก ศรัทธาเนาะ ตะคืนตี้บอกไปนะ บ้านเปียงกอก เจ๊ามาสวดมนต์ไหว้พระแผ่เมตตาแล้ว ก่อนจะออกเดินธุดงค์มาบิณฑบาตนะ ก็พอดีว่าศรัทธาญาติโยมในพื้นที่นะ ในพื้นที่ก็มีป้อ จื้อป้อสมศรี พรหมคำแดงเนาะ ป้อสมศรี พรหมคำแดง บ้านดอน หมู่ตี้ 2 ตำบลโป่งฮ้อน เข้าไปถวาย ไปใส่บาตร แล้วก็ถวายปัจจัยร่วมบุญโครงก๋านมา 200 นะ ศรัทธา แล้วก็มีโยมน้องซึ่งเป๋นปี้น้อง จากตี้ออกมาเปิ้นใส่บาตรแล้วก็ออกมาได้มาปบปะกับปี้น้องเปียงกอกเนาะ ก็มีแม่ดี แม่พรรณี ทองเณรนะ พร้อมกับคณะญาติธรรมศรัทธาญาติโยมปี้น้องบ้านเปียงกอก เปิ้นก็ได้ปากั๋นมาใส่บาตรศรัทธา แม่ปราณี สิทธิภาเนาะ ได้ใส่บาตรโดยร่วมบุญโดยแหม 200 ครอบครัวแม่พรหมา แม่นิชาพร จี้ธรรมเนาะ ร่วมบุญแหม 200 บาท นายธนกฤษ สิทธิภา พร้อมกับครอบครัวก็ร่วมบุญ 300 บาท แม่พรรณี ทองเณร วันก่อนถวายมา 500 แต่เจ๊านี้ถวายแหม 100 บาทเนาะ ก็รวมกั๋นเป๋น 600 คุณโยมนิชาพร สิทธิภา ก็ทำบุญร่วมมาเพิ่มแหมอีก 100 บาท คุณโยมประนอม อุทิศไปหื้อป้อปาแม่สม ไข่ทาเนาะ รวมกั๋นเป๋น 400 บาท นาง ไขพนา จันทร์อ้าย ร่วมบุญ 100 บาท คุณโยมปราณี สิทธิภา อันนี้ปราณี สิทธิภาเหมือนกั๋น จื้อก็เหมือนกั๋น นามสกุลก็เหมือนกั๋น แต่คนละคนกั๋นเนาะ อันนี้ร่วมบุญมาแหม 200 บาท แม่บุญเรือง อันนี้ไป พอบิณฑบาตเปียงกอกเรียบร้อยเนาะ ก็ขอบคุณแม่บุญเรืองตี้อู้จ๋ากั๋น หลังจากอาตมาจัดรายก๋านตะคืน อี่แม่ก็ถามว่า ต้านอาจ๋ารย์อยู่ตี้ไหน โอ้ บ่าเดี่ยวนี้ล้ำบ้านแม่ไป บ่ใจ้ไก๋บ้านอี่แม่ อยู่บ้านต้นผึ้งนี่นะ ต้านอาจ๋ารย์กลับมาหาจิมได้ก่อ ก็เลยอู้กั๋นว่า เดี๋ยวจะไปหากั๋นแล้วกั๋น ก็คงประมาณ 9 โมง 10 โมงเนาะ อี่เนาะ แต่เอาไปเอามาบิณฑบาตแล้วเจ๊า ก็เลยไปตี้บ้านโยมแม่บุญเรือง หรือว่าแม่คำชัยเงิน บ้านต้นผึ้ง อี่แม่เป๋นแม่หลวงกำนันนะ คือสามีอี่แม่นี่เป๋นป้อกำนันนะ ป้อกำนัน ได้เสียชีวิตไปแล้ว ป้อกำนันเนาะ โยมแม่ก็ได้นิมนต์ไป นัดศรัทธาญาติโยมตี้ ปี้น้องบ้านใก้ๆ กั๋นเนาะ สี่หมู่บ้านติดกั๋นกับอี่แม่มาหา ก็สี่ห้าคนเหมือนกั๋น โยมแม่ได้ร่วมบุญมา ร่วมบุญโครงก๋านธรรมยาตราจ้วยโฮงเฮียนมา แล้วก็ถวายปัจจัยต๋ามอัธยาศัยมาแหม 200 บาทเนาะ เป๋น 400 บาท แม่อำไพ แม่ใจรัตนัง ก็บ้านหมู่ตี้ 7 ก็ว่าหมู่ตี้ 4 บ่ฮู้เนาะ ใก้ๆ กับบ้านต้นผึ้งหั้นน่ะนะ เปิ้นมีสามหมู่บ้าน ได้ร่วมบุญมาแหม 100 บาท แม่พันนี มโนเปง แหม 100 บาท แม่อวน สุวิตาเนาะ ร่วมบุญมาแหม 100 บาท แม่บัวซอน บุญปั๋น ม่อนปิ่น แหม 100 บาท อันนี้วันก่อน ตะวานี้ก็มีคุณโยมกนกพิชชัยนาได้ถวายปัจจัยดูแลต๋อนเดินธุดงค์อยู่เมืองฝาง เป๋นค่าใจ๊จ่ายต่างๆ ร่วมบุญมาแหม 1,000 บาท แม่บุญปั๋น ตาเหียง แหม 100 บาท โยมพวงเพชร คำฟู แหม 200 บาท นายชัยยะ คำฟู 100 บาท นางสาวพวงนภา คำฟู 100 บาท นางพวงเพชร คำฟู ร่วมบุญโครงก๋านธรรมยาตราแหม 200 บาท นางสมศรี มโนวร แหม 50 บาท แม่อำไพ ชัยนา แหม 100 บาท คุณโยมสุนี สุรินทร์ แหม 100 บาท คุณโยมสิริพร คุณโยมธัญธร เหมวัฒกิจ แหม 100 บาท แม่วรรณา โพธาอุโมงค์ แหม 100 บาท โคบายาชิ จันทิพย์ อินตะปัญญา แหม 100 บาท แม่สุกันธา มณีคัต อันนี้ก็หลายรายก๋านเนาะ รวมกั๋น 100 กว่าบาทเนาะ นายสมบูรณ์ นางจันหอม อินตะปัญญา แหม 100 บาท นางต่อม เสาตาคำ 100 บาท แม่กัลยา ดวงต๋า 100 บาท นางวาสนา ดวงต๋า 100 บาท นางสาวอรพิน ดวงต๋า 100 บาท เด็กชายวรภพ วังหล่อ 100 บาท โยมอนงวรรณ สุก๋าเนาะ 100 บาท แม่บัวแก้ว ศรีวิชัย แหม 100 บาท ขอบคุณเน่อ ศรัทธาตี้ปะกั๋นระหว่างตาง ก็มีเหตุอัศจรรย์หลายอย่างเหมือนกั๋นเนาะ ระหว่างเดินตางมาปบปะกับศรัทธาญาติโยม ซึ่งเปิ้นได้เป๋นแฟนรายก๋าน บางคนฟังรายก๋านไปจ๋นวิทยุลุ ช่วงนี้บ่ได้ฟังเลย บ่ฮู้ว่าอาตมาเดินตางมาตี้เมืองฝาง มาปะใส่กั๋นก็สะดุ้งตกใจ๋ ขนคิงลุกหมด อี่แม่อี่ลอ แม่ดี แม่วันนี ปะกั๋นตะวา ก็ขอบคุณโยมแม่วันนี้หื้อก๋านต้อนฮับดูแลแหม ได้นัดหมายว่าจะไปแอ่วลำปางวันตี้ 24 ตวยนา ฮับปากแล้วเน่อ ต้องไปนะ แม่ดี แม่วันนี แล้วก็โยมแม่บุญเรือง ชัยเงิน โอ้ อัน กู้เตื้อเวลาจัดรายก๋าน อี่แม่จะเข้ามาฟังรายก๋านตางเฟซบุ๊กอยู่เป๋นประจ๋ำ ก็หันบุญเรือง ชัยเงิน บุญเรือง ชัยเงิน บ่นึกว่าจะไปปบปะอี่แม่ตี้บ้านเนาะ แล้วก็คือปกติปบปะกั๋นในงานอื่นก็บ่ฮู้ใผเป๋นใผอะ ศรัทธามันคนนักเนาะ บ่ใค่ได้อู้กั๋น อันนี้ก็ได้ไปแอ่วเถิงบ้านเถิงจอง โอ้ บ้านเปิ้น ลูกเต้าเข้าปั้นและครอบครัว ป้อหลวงกำนันเปิ้นสร้างไว้ใหญ่โต มีความสุขเนาะ อยู่ตางบ้านมีธุรกิจทำ มีสวนส้ม มีหยังต่างๆ ก็ถือว่า ถ้าตางเหนือเปิ้นว่าเป๋นแม่เลี้ยงใหญ่เหมือนกั๋นนะ แม่ยายคำของเฮานะ จื้อเล่นเปิ้นเป๋นแม่ จื้อว่าแม่คำ จื้อแต๊ก็แม่บุญเรือง ชัยเงิน ขอบคุณแม่บุญเรืองนะ แม่หลวงกำนัน แม่กำนันคำ แม่หลวงบุญเรือง ชัยเงิน พร้อมกับแม่ใจ แม่วัน แล้วก็แม่เพ็ญนะ ทุกคนตี้ได้ดูแลต้อนฮับอาตมาตี้บ้านต้นผึ้งแต่เจ๊าเนาะ ก็ถือว่าเป๋นบุญตี้ได้มาปบปะกั๋น จวนกั๋นไปตานผ้าป่าตวยกั๋นตี้ลำปางตวย ได้ข่าวว่าอี่แม่เปิ้น ถ้าบ่ติดอะหยังเปิ้นจะไปแล้วจะไปนอนปู๊นสักคืน จะได้ไปแอ่วหลายๆ ตี้นะ ก็เป๋นก๋านดีเนาะศรัทธา ถ้าไปนอนนี่ก็จะสะดวกเวลาไปแอ่วต๋อนเจ๊า แล้วก็จากนั้นก็ได้เดินมาศรัทธา เดินออกจากบ้านต้นผึ้งมาจ๋นเข้ามาสู่เขตของเมืองฝาง มาเดินถนนเลี่ยงเมืองจะไปแม่อาย กึ๊ดไปกึ๊ดมา อู้ ถ้าเลี่ยงเมืองไปติ๊กๆ นี่กว่าจะบ่มีตี้พักในช่วงต๋อนก๋างวันนะ เพราะว่าดูสถานก๋ารณ์แล้ว ตางมันจะเปลี่ยวไปสักหน้อย ก็เลยเข้าไปตางบ้านศรีดอนชัยศรัทธา คุณโยมเปิ้นก็นิมนต์ฉันส้มตำตี้ร้านเปิ้นบ้านศรีดอนชัย ใก้ๆ กับอันสถาบันก๋านเงินของหมู่บ้านศรีดอนชัย โอ้ ก็พอดีมีโยมคนนึ่งเดินเข้ามาตี้ร้านนะ ก็อาตมาก็อู้กับแม่ก๊าอยู่ คุณโยมคนนั้นว่า เฮ้ย นี่อาจ๋ารย์สมชาติก๊าครับ ว่า เออ โอ้ ฮู้ได้ฮู้จักก๊า เกยหันก๊า บ่เกยหัน ผมได้ยินเสียง ว่า อ๋อ ฟังเสียงก็ฮู้เนาะ แสดงว่าเสียงนี้นี่เป๋นเอกลักษณ์เหมือนกั๋น เสียงอาจ๋ารย์สมชาตินี่เขาจ๋ำได้ง่ายเนาะ ก็ขอบคุณเนาะ บ่ได้ถามว่าโยมป้อจื้อหยัง จื้อเปิ้น แต่ว่าเปิ้นอยู่บ้านสันลมจอย จากหั้นก็ได้เตินเตียวมา มาแอ่ววัดป่าศรัทธา วัดธรรมประทีปหรืออะหยังเนี่ยเนาะ วัดป่า ได้มาแอ่ววัดป่า มาพักตี้ป่าจ๊านาวัดป่า เป๋นเวลา 1 ชั่วโมง ตากผ้าแห้งแล้วก็เดินทางต่อแอ่ววัดป่า แล้วก็เดินเลาะตาง เลาะเขาเลาะดอยเลาะสวนเปิ้นมา ศรัทธา มาโผล่ถนนสายเลี่ยงเมืองแหม ผ่อระยะทางจะไปบ้านไป จะมาพักตี้ป่าจ๊าบ้านเสาหิน โอ้ 5 กิโลป๋ายศรัทธา แม่จงดีโทรไป ตุ๊ อัน ท่านอาจ๋ารย์มหาอยู่ไหนนะ เออ อี่แม่ อยู่บ้านสันป่ายาง แพ่แหม 5 กิโลเนาะ สุดท้ายก็ได้เดินมาจ๋นเถิงตี้สุสานบ้านเสาหินเนาะ จากตี้หั้นมาตี้นี่ 5 กิโล ก็ใจ๊เวลาชั่วโมงป๋าย เดินยาวมาเลย ก็มาเถิงตี้นี่เวลาประมาณสัก 4 โมง 4 โมงป๋ายศรัทธา ต๋อนนี้ก็ได้พักอยู่ตี้สุสานป่าจ๊าบ้านเสาหิน อำเภอฝาง สถานตี้แห่งนี้เกยมาอาศัยร่มเงาพักจ๋ำวัดตี้นี่เมื่อเดินธุดงค์ธรรมยาตราครั้งตี้สองเนาะ ครั้งตี้สองตี้เดินจากลำปางผ่านมาตางอำเภอฝางไปแม่จันเข้าเจียงฮายนะ ปี๋นั้นก็ได้ผ่านมาพักตี้นี่หนึ่งคืน วันนี้ก็ได้มาพักอีกหนึ่งคืน เอาบุญเอากุศลมาฝากมาแบ่งมาปั๋น ตะกี้ก็มีญาติปี้น้องครอบครัว ลูกหลานของป้อน้อยบุญ ป้อบุญปั๋น ป้อหมอบุญปั๋นนะ ตี้บ้านอยู่ต้นผึ้ง ต้นผึ้งสันทราย สันทรายคลองน้อย วันพูกจะมาหาว่าอั้นเนาะ เปิ้น คราวก่อนเปิ้นก็มา พอเปิ้นฮู้ว่ามาเถิงป่าจ๊าตี้นี่ ตะกี้ไลฟ์สดหื้อเปิ้นผ่อ เปิ้นก็เลยจะมาหา วันพรุ่งนี้ศรัทธาเปิ้นก็จะมาใส่บาตรเนาะ ตี้หน้าสุสานป่าจ๊านี่ตวย ขอบคุณปี้น้องตางเมืองฝาง ในช่วงตี้อาตมาเดินธุดงค์ธรรมยาตราอยู่ตี้เมืองฝาง ได้รับก๋านต้อนรับขับสู้ดูแลเป๋นอย่างดี ขอขอบคุณเป๋นอย่างสูงเน้อ ทุกคนทุกท่าน บ่มีบุญบ่มีวาสนา เฮาบ่ได้มาปบปะกั๋นเนาะ มีบุญวาสนามาได้ปบปะกั๋น ได้ทำกิจกรรม ได้จ้วยเหลือเกื้อกูล ได้อุดหนุนจุนเจือจ้วยเหลือซึ่งกั๋นและกั๋น อาตมาภาพนะ ในฐานะตี้ทำโครงก๋านธรรมยาตราเพื่อก๋านศึกษาในคราวครั้งนี้ ก็ต้องขอขอบคุณทุกคนทุกท่านเป๋นอย่างสูง ศรัทธาญาติโยมตังหลาย วันนี้ก็ขอเอาสาระธรรมมาฝากมาแบ่งปั๋น หื้อศรัทธาญาติโยมในค่ำคืนนี้ เปรียบเป๋นก๋านข้อคิดสะกิดเตือนใจ๋เนาะ หื้อกับศรัทธาญาติโยมตังหลาย ตลอดเถิงตั๋วเก่าตวยนะ อู้ไปตวยก็ตั๋วเก่าก็ได้ประโยชน์จากก๋านอู้ก๋านสนทนา เอามาคิดพินิจพิจารณาเหมือนกั๋น คนเฮาเกิดมาในโลกใบนี้ศรัทธา แต่ละคนหน้าต๋าผิวพรรณวรรณะบ่เหมือนกั๋น เป๋นมนุษย์เหมือนกั๋น แต่เป๋นมนุษย์เหมือนกั๋น เป๋นคนเหมือนกั๋น เป๋นมนุษย์เหมือนกั๋น ลักษณะก๋านกิ๋นก๋านอยู่ ก๋านเดินก๋านเหิน ก๋านศึกษาอะหยังต่างๆ ก็ใก้เคียงกั๋นศรัทธา บางทีเฮาก็บ่ฮู้เนาะว่าคนนั้นมีอุปนิสัยอย่างใด คนเฮาจะฮู้ว่าคนนี้เป๋นจาใด คนนั้นเป๋นอย่างใด ก็ต้องมาเป๋นเปื้อนกั๋น อยู่ตวยกั๋นสักเดือนสักปี๋นี่จะฮู้อัธยาศัยกั๋น อย่างสามีภรรยาเนี่ย ต๋อนจีบกั๋นนี่ อาจจะบ่ฮู้จักนิสัยแต๊ๆ ของกั๋นและกั๋นเนาะ ต๋อนจีบกั๋น ต๋อนอู้กั๋น ต๋อนฮักกั๋นเนี่ย โอ้ มีแต่ปิยวาจ๋า อู้แต่กำดีๆ หื้อได้หันแต่สิ่งดีๆ ดีๆ ตังหลาย บ่ฮู้ว่าดีแต๊กับบ่ดีแต๊ พอไปอยู่ตวยกั๋นแล้ว เออ ศรัทธา บางคนก็หางออก บางคนก็หัวออก หางออกก็คือสุนัขจิ้งจอกเนาะ ศรัทธา หัวออกก็คือบางคนก็ก๋ายเป๋นหัววอกหัวลิงไป อย่างเมียจั่งด่าผัว อย่างผัวจั่งด่าเมียตังหลายน่ะ อีวอก บ่าวอก เออ มันก็เป๋นอย่างนั้นเนาะ ต๋อนตี้จีบกั๋นอู้กั๋นนี่บ่ฮู้ว่าเป๋นอย่างใด แต่ว่าพออยู่ตวยกั๋นไป อยู่ตวยกั๋นไปจะได้ฮู้ จะได้เข้าใจ๋ว่าคนนี้เป๋นคนอย่างใด คนนั้นเป๋นคนอย่างใด ศรัทธาอี่ป้ออี่แม่ตังหลาย บางทีนี่อยู่กั๋นเป๋นเดือนเป๋นปี๋ บ่ฮู้จักกั๋นก็มีนะ ต่อเมื่อมีเหตุก๋ารณ์อะหยังเกิดขึ้นนะ ก็จะได้ฮู้จักกั๋น อี่ป้ออี่แม่ มันเป๋นอย่างนี้ บางเตื้อบางทีเฮาคบคน เฮาก็บ่ฮู้ใผเป๋นคนดีคนชั่ว เปิ้นบอกว่าวิสัยนะ ถ้าอยากจะสังเกตคนดี อยากจะฮู้จักคนดี มีวิธีก๋านดู มีวิธีก๋านมองอยู่เหมือนกั๋น อย่างพระดีเนาะ พระเหรียญนี่นะ เหรียญมงคล เหรียญของเกจิอาจ๋ารย์เนี่ย ศรัทธา ถ้าของดีก็คือของต้นฉบับ ของตี้ทำมาปลุกเสกมา เปิ้นจะมีวิธีก๋านดู ตำหนิตรงนั้น ตำหนิตรงนี้อี้นะ แต่บ่าเดี่ยวนี้ โอ้ คนมันก็เก่ง มันป๋อมเก่งอะ ป๋อมจ๋นเนียน บางทีนี่ถ้าบ่ใจ้เซียนพระแต๊ๆ นี่ดูบ่ออก แต่ดูคนนี่ยากกว่าก๋านดูพระเป๋นไหนๆ ศรัทธา แต่มันก็มีสิ่งตี้เฮาพอจะสังเกตได้เนาะ เฮาจะสังเกตว่าคนดีกับคนบ่ดีนี่สังเกตจากก๋านตี้คนคนนั้นนะ คนคนนั้นนี่คบหาคนอย่างใดนะ เป๋นวิสัยของสัปปุรุษ หรือว่าคนดี คนดีนี่นิสัยของเปิ้น วิสัยของเปิ้นก็คือเมื่อทราบว่าใผเป๋นบัณฑิต ใผเป๋นคนดี ใผเป๋นนักปราชญ์ คนอย่างนี้จะเข้าไปหา จะเข้าไปใก้ ชอบใจ๋ตี้จะคบหากับบัณฑิต ชอบใจ๋ตี้จะคบหากับนักปราชญ์ ชอบใจ๋ตี้จะคบหากับคนตี้เปิ้นมีศีลมีธรรม เพราะอะหยัง เพราะคนตี้เป๋นนักปราชญ์ คนตี้เป๋นบัณฑิต คนตี้มีศีลมีธรรมนั้น มักจะสอนเฮาในสิ่งตี้ดีๆ มักจะนำเฮาทำในสิ่งตี้ดีๆ นะ ศรัทธา ส่วนคนตี้บ่ใจ้สัตบุรุษ บ่ใจ้สัปปุรุษ บ่ใจ้คนดี ก็จะชอบในสิ่งตี้ตรงกั๋นข้ามนะ คนพาลย่อมชอบใจ๋ในคนพาลตวยกั๋น หรือว่าตี้เปิ้นเรียกว่าอสัตบุรุษนะ บุรุษผู้บ่มีความสงบนะ บุรุษผู้บ่มีสัจจะ บ่มีความจริงใจ๋ อันนี้ก็เปรียบเสมือนแมลงสองชนิด ศรัทธา แมลงผู้นี้มักจะชอบไปไต่ไปตอมสิ่งตี้มันเป๋นของหอมนะ สิ่งตี้เป๋นของหอมตังหลาย สิ่งเป๋นดอกไม้ตี้มีกลิ่นหอม ตี้มีเกสรเย้ายวนชวนใจ๋ แมลงภู่ แมลงผึ้งก็จะไปหาของหอมพวกนี้ ไปเอาน้ำหวานจากเกสรดอกไม้ต่างๆ นะ ศรัทธา ส่วนแมลงวันนี่ก็บ่หุม ศรัทธา บ่หุมดอกไม้ ถ้าเป๋นดอกไม้ก็ต้องมีกลิ่นเหม็นๆ นะ กลิ่นเน่า กลิ่นนุม กลิ่นเหม็นนะ แมลงวันชอบ แมลงวันมันก็จะไปไข่ ไปขยายพันธุ์ในสิ่งตี้เป๋นของเน่าของเหม็น ก็จะหุมไปแบบนั้น คนพาลกับบัณฑิตก็เป๋นอย่างเนี้ย ศรัทธา คนพาลก็จะปากั๋นไปหาแต่สิ่ง หานักปราชญ์ คนบัณฑิตจะปากั๋นไปหาแต่นักปราชญ์ ไปหาแต่คนมีศีลมีธรรม เพราะอะหยัง เพราะคนมีศีลมีธรรมนั้นเหมือนกับมีน้ำหวานอย่างตี้แมลงผึ้งไปหา เป๋นของตี้กิ๋นได้ เป๋นของตี้ใจ๊ได้ เป๋นของตี้มีประโยชน์ต่อตั๋วเอง ส่วนคนตี้เป๋นคนพาลก็คือ ก็เหมือนกับ แมลงวันเนาะ ศรัทธา แมลงวันนี่มีหลายอย่างเนาะ แมลงวันหัวเขียวนี่ปะโต้เนาะ เปิ้นถ่ายอุจจาระไว้ตี้ไหน มีของสกปรกเน่านุ่มอยู่ตี้ไหนนี่ มันตึงไปตอมกั๋นโซ่ โซ่ โซ่นะ ศรัทธา มันชอบของเน่า ของบูด ของเหม็น ก็เหมือนกับคนพาล คนตี้มีสุมาเต๊อะสันดานหยาบช้าต่างๆ ก็มักจะชอบในเรื่องของอบายมุข ในเรื่องของสิ่งบ่ดีบ่งามต่างๆ คนพาลนี่ก็ชอบไปในด้านนั้น มักจะผิดศีล ศีลมีห้าข้อนี้คนพาล คนพาลนี้จะดูว่าพาลนักพาลน้อยนะ ก็ดูตี้ถ้ามันพาลนักมันก็ผิดศีลหมดอะ ทุกข้อ มันลึกหลวงแหมทุกข้อ แต่ถ้าบัณฑิตนะ เปิ้นก็จะตรงข้ามแหมเมาะนะ บัณฑิตก็ฮักษาศีลบริสุทธิ์ทุกข้อ มีเมตต๋า บ่ฆ่าสัตว์ เอ็นดูขุนนาคนอื่น บ่ลักทรัพย์ บ่แย่งชิงของใผ บ่เป๋นจู้กับลูกกับเมียเขา บ่สร้างความแตกแยกหื้อกับครอบครัวเขา นั้นคือลักษณะของบัณฑิต ซึ่งลักษณะอย่างนี้เป๋นลักษณะตี้น่าคบหา น่าอยู่ใก้ มันจะเกิดประโยชน์กับก๋านคบหากับก๋านอยู่ใก้นั้น ส่วนถ้าคบคนพาลมันก็จะสร้างปัญหาหื้อกับเฮา ศรัทธา หื้อกับครอบครัวเฮา ความเดือดร้อนต่างๆ ก็จะมาในหาครอบครัว มาสู่ครอบครัวเฮา บางครั้งบางคนนี่คบคนพาลจ๋นทำหื้อตั๋วเก่านี้ต้องติดคุกติดตารางไปก็มีนักมีหนา ศรัทธา เนาะ ฉะนั้นเฮาก็ต้องเลือกนะ เป๋นคนเฒ่าคนแก่นะ จะเลือกคบคน บั้นปลายชีวิตของเฮาแล้ว คบคนตี้เป๋นคนดี คบคนตี้เป๋นบัณฑิตนะ คบคนตี้เป๋นบัณฑิตจะได้นำปาเฮาไปสู่ตางตี้ดี พระพุทธเจ้านั้นคือกัลยาณมิตร คือบัณฑิตตี้เฮาตังหลายควรจะเสพซ่อง ควรจะคบหา ฟังน้ำฟังธรรม อ่านธรรมะ อ่านหนังสือธรรมะ ถ้าอ่านได้เนาะ ฟังตางยูทูบก็ได้เนาะ ฟังรายก๋านจากครูบาอาจ๋ารย์ต่างๆ เป๋นก๋านเสริม เป๋นก๋านเพิ่มปัญญาความฮู้ในก๋านประพฤติปฏิบัติของเฮา ศรัทธา อู้เถิงเรื่องก๋านคบคนพาลนี้นะ บางเตื้อคนพาลนี่มันก็ชอบทำเรื่องตี้พาล ชอบทำเรื่องตี้มันบ่ค่อยดี ทำเรื่องตี้เป๋นความเดือดร้อน แล้วก็บางทีนี่คนพาลนี่ ถ้าคนตี้เป๋นบัณฑิตไปสอน เขาก็บ่เอากำ ศรัทธา อย่างตี้เปิ้นมีเรื่องเล่าหื้อฟัง อาจจะเป๋นนิทานค่อนข้างจะตลก แต่ว่าเฮาพิจารณาดีๆ มันก็เป๋นเรื่องจริงอยู่ในหั้นนะ เรื่องนี้ความจริงนี้เป๋นชาดกเรื่องนึ่งตี้มีอยู่ในพุทธศาสนา ประกอบกับคำสอนตางพระพุทธศาสนาของเฮา ตี้พระอรรถกถาจารย์เปิ้นรจนามาจากเรื่องตี้พระสัมมาสัมพุทธเจ้าทรงเล่าในบางตี้บางต๋อนนะ บางเตื้อก็เล่าน้อยเดียว แต่พระอรรถกถาจารย์ก็เอามาเล่าหื้อขยายความหื้อฟังเข้าใจ๋ง่าย ในเรื่องนี้นะ ก็มีเรื่องเล่าต้นเรื่องอยู่ว่า มีมานพหนุ่มสองสหาย สองสหายก็สองคนเป๋นเปื้อนกั๋นตั้งแต่เป๋นละอ่อนแล้ว คบหากั๋นมาตั้งแต่วัยเรียน ตั้งแต่เป๋นละอ่อน ทำกิจกรรมต่างๆ ตวยกั๋น ได้คบหาเฮียนฮู้ดูใจ๋กั๋นมา จ๋นมาเถิงวัยตี้เป๋นหนุ่ม ศรัทธา เมื่อเป๋นหนุ่มขึ้นหนุ่ม สองคนนี้ก็คบหากั๋นมา ไปแอ่วไปแหวง แต่ว่าสองคนนี้แปลก อุปนิสัยนี้แตกต่างกั๋นเลย คนนึ่งนี้ชอบไปในตางอบายมุข ในสิ่งตี้บ่ดีบ่ดักตังหลายเนี่ย ศีลมีห้าข้อเนี่ยมันผิดเหียกู้ข้อนะ ทำแต่เรื่องบ่ดี ถ้าเผลอก็ไปคบเปื้อนบ่ดีไปหยังนะ แต่สองคนนี้ก็เป๋นเปื้อนกั๋นนะ ถือว่าเป๋นเปื้อนตี้ฮักกั๋น เถิงหมอนั้นจะบ่ดี แต่หมอตี้เป๋นคนดีก็ยังคบอยู่ เถิงหมอตี้เป๋นคนดีนั้นมันจะน่ารำคาญ มันชอบเข้าวัด มันชอบจ้วยเหลือคนอื่น ซึ่งไอ้คนตี้เป๋นคนเลวนี่มันก็บ่หุม มันก็บ่ชอบอะ แต่มันก็ไปตวยกั๋นได้ มันก็คบกั๋นอยู่ แต่อุปนิสัยนี่ต่างกั๋น ต่อมาตังสองคนนั้นเนาะ คนตี้เป๋นคนบ่ดีนี่ชอบหุมอบายมุขอะหยังต่างๆ ศรัทธา แล้วกิ๋นเหล้ากิ๋นยา สุดท้ายมา ไปทำผิดกฎหมาย โดนเปิ้นบุบเปิ้นตี๋ เถิงกับเถิงแก่ความต๋าย ไปผิดลูกผิดเมียเขา ศรัทธา ต๋ายไปด้วยความตี้เขาทำบ่ดี ทำแต่เรื่องบ่ดีตังหลาย ศรัทธา พอต๋ายไปเขาก็ไปเกิดเป๋นหนอนในส้วมว่ะ ศรัทธา ในส้วมของวัดแห่งนึ่ง ส้วมวัดนี่ยังแขนหน่อย คนใจ๊นักตุ๊เจ้าหลายเนาะ ในส้วมของวัดแห่งนึ่ง ของอารามแห่งนึ่ง ต่อมาคนตี้เป๋นคนดีเมื่ออายุขัยล่วงเลยไป อายุขัยแก่เฒ่าก็ได้เสียชีวิตไปอย่างสงบ เมื่อคนตี้เป๋นคนดีเสียชีวิตไปด้วยความตี้เขาสั่งสมคุณงามความดีมานักมาหลาย ศรัทธา ก็ได้ไปเกิดเป๋นเตวดาอยู่บนสวรรค์ โอ้ เสวย มีปราสาททองวิมานแก้ววิมานคำลอยอยู่บน รอคอย มีนางเทพธิดามาคอยฮับใจ๊เป๋น 500 นาง อยู่สุขสบายในปราสาทวิมาน ใค่ไปไหนวิมานนั้นก็ลอยไป ศรัทธา อยากจะกิ๋นหยังก็เนรมิตกำเดียวก็มาแล้วเนาะ อาหารต่างๆ ซึ่งบ่ใจ้ตักกิ๋นอย่างบ้านเฮานะ ศรัทธา เนรมิตปุ๊บก็อิ่มแล้วนี่ อันนี้ก็คือเรียกว่าวิมานทิพย์ของเตวดา เตวดานี้เสวยความสุขอยู่บนวิมานทิพย์ ก็หื้อมากึ๊ดฮอดเถิงเปื้อนตั๋วเก่า ว่า เออ บ่าเดี่ยวนี้เปื้อนเฮามันไปอยู่ตี้ไหนฮะ มันไปอยู่ปราสาทหลังใดฮะ มันได้ขึ้นมาอยู่บนเพ่ก่อจ๊ะ แต่เอ๊ะ ถ้าจะยากอยู่ ต๋อนเป๋นคนมันหันลึกแต๊ ลึกว่า จวนทำความดีมันตึ้มทำเหียกำแล้ว บ่ทำเหียเป๋นน้ำแล้วนะ ทำความชั่วอยู่เป๋นประจ๋ำ มันจะอยู่ตี้ไหนตังใดฮะนะ เตวดาก็เอามือเกิ้งหัวผ่อ ผ่อไปทั่วภพภูมิของเตวดา ในตี้อยู่อันเป๋นทิพย์บ่มีสักตี้ ไปเซาะผ่อแล้วบ่มี บ่มีหมอนั้นอยู่นะ ก็เลยมากึ๊ดว่าในเมื่อบ่มีอยู่ตังบนนี้แล้วมันไปอยู่ตังไหน มันเป๋นมนุษย์เมืองคนกา มันไปเกิดเป๋นคนแหมกา ส่องผ่อก็บ่มีนะ ศรัทธา ก็เอ๊ะ มันไปอยู่ตี้ไหน กำนี้ก็ส่องไปหาเป๋นสัตว์สิ่งหิ่งห้อย เอ๊ะ เป๋นงัว เป๋นควาย เป๋นกวาง เป๋นเก้งก็บ่มี เป๋นนก เป๋นหนูก็บ่มี เอ๊ะ แล้วมันไปอยู่ไหน ผ่อต่ำลงไปแหม ศรัทธา กำนี้ก็ผ่อต่ำลงไปใต้ดิน โอ้ ไปปะว่าเปื้อนตั๋วเก่าเนี่ยเป๋นหนอนตั๋วอ้วนอุดหลุดอยู่บนในห้องน้ำ ในห้องน้ำห้องส้วม ในตี้ในบ่อเกลอะของส้วมของวัด ในวัดแห่งนึ่ง ศรัทธา เตวดานี่ก็ เออ ฮักเปื้อน ด้วยความตี้เป๋นห่วงฮักเปื้อนเนาะ ก็ได้ ความจริงบ่อยากจะลงไปหรอก แต่ว่าก็จ๋ำเป๋นเพราะความฮักเปื้อน ได้เหาะลงไป ศรัทธา เหาะลงไปแป๋งร่างเป๋นเตวดาตั๋วน้อยๆ แสงสว่าง แจ้งลึ้งเข้าไปในบ่อส้วม มุดชักโครกไปเนาะ ไปโผล่อยู่ในส้วมบ่อเกลอะปู้น ศรัทธาญาติโยม โต๊ะ เหม็นก็เหม็น เตวดาเอามืออุดปากเหีย เอาบุดปากอุดจมูกไว้เนาะ เออ แล้วก็ได้กล่าวกับอันหนอนนะ ฮ้องจื้อหนอนนะ ฮ้องจื้อเปื้อนนะ ไอ้ เออ จื้ออะหยังฮะ ไอ้แก้วอี้บ่ จื้อสมมุตินะ ใผจื้อแก้วห้ามโขดนะ อันนี้สมมุติได้ ไอ้แก้ว ไอ้แก้ว เนี่ย ไอ้หนอนตี้ไอ้แก้วไปเกิดเป๋นหนอนนี่ได้ยินเสียงเตวดาก็จ๋ำได้ อันนี้มันเสียงเปื้อนเฮานี่ ฮะ ใผเนี่ย ใผฮ้องเฮา ก็เฮานะก่ะ ไอ้คำนะก่ะ ไอ้คำก้อนนะก่ะ เออ ไอ้คำก้อนก่ะ เออ คิงอยู่ไหนนี่ โอ้ หยังมาแสงสว่างลึ้งบะ อี้ละ คิงเป๋นหยังนี่ มีหัวแหลมๆ เหีย หน้าต๋าอย่างคนมีหัวแหลมๆ มีแสงใสๆ นี่คิงเป๋นหยังนี่ โอ้ ก็หาเป๋นเตวดานะเว้ย ว่ะ เปื้อนมันอู้กั๋นเนาะ คิงฮาใส่กั๋นเหมือนเดิมอะ เตวดาก็เล่าหื้อฟังว่า โอ้ หลังจากเฮานี้ได้ต๋ายไปแล้ว ก็ได้ไปเกิดบนสวรรค์ อยู่บนวิมานปู้นนะเปื้อน เตวดาอยู่บนวิมาน โอ้ วิมานเป๋นอย่างใด อย่างบ้านเฮานี่กา อย่างเฮีย อู้ บ่อย่างนะเปื้อน วิมานเป๋นวิมานทอง วิมานเงิน เต้า มันตึงแสงวับวุบวับเว็บอะ อย่างตี้เฮาไปหันตี้ เปิ้นประดับประดาตี้วัดวาอารามนี่ มันมีแก้วมีแสง แต่ว่ามันสว่างกว่านั้น โอ้ สบาย อากาศตังบน บนสวรรค์ปู้นเย็นสบาย เฮานี่มีปราสาทของตั๋วเอง กว้างขวางกว้างลึกอะเปื้อน ไปอยู่ตวยกั๋นปู้นนา เอี้ย จวนเปื้อนไปอยู่ โอ้ แล้วก็บนสวรรค์มันมีหยังพ่อง โอ้ มีเตวดานะกะ เตวดาอยู่กั๋นตึ๊ดๆ อะ คนตี้เปิ้นทำบุญไปเฮาปะปู้นจัดนักนะเปื้อน แล้วก็บ่าเดี่ยวนี้เฮามีนางฟ้านางเทพธิดาเป๋นบริวารนี่ 500 คนก่อนนะ เออ ต๋อนเป๋นคนนี่มีเมียคนเดียวนี่ ไปอยู่บนปู้นปั๊ดโธ่ มีนางเทพธิดา 500 อยู่สุขสบาย ไปไหนก็ม่วนนั้นสบาย บ่ได้เดือดร้อนหยัง ใค่กิ๋นหยังก็นึกกำเดียวก็ได้กิ๋น ใค่ไปตี้ไหนนึกกำเดียวก็ได้ไป วิมานมันลอยไปกับข้วยว่ะ อยากหื้อมันอยู่มันก็อยู่หั้น อยากจะหื้อมันไปมันก็ไป โอ้ นึกเอา เวลาจะกิ๋นแล้วเปื้อนเยียะอย่างใด โอ้ จะกิ๋นก็เนรมิตเอากำเดียวอะกะ ของก็มาอยู่เต๋มหน้า แล้วก็หยิบกิ๋น หยิบกิ๋น อย่างเป๋นคนนี่ก็ โอ้ บ่ต้องหยิบ แค่หันมันก็อิ่มแล้ว นึกก็อิ่มแล้ว เอี้ย โอ้ อันหนอนก็ว่า โอ้ อันอิดกว่าเฮาว่ะ ของเฮานี่บ่ได้นึก บ่ได้เนรมิตหยังสักอย่างนะเปื้อน เฮานี่ก็อยู่เฉยๆ แจ้งบ่าเจ๊ามา เขาตึงเอาอาหารมาส่งตุ๊บตับตุ๊บตับว่ะ ปะเลิกปะเต๋อ ของกิ๋นในนี่ก็เปื้อนก็ผ่อกับพอทศโรนี่ กิ๋นบ่หมดบ่เสี้ยงอะเปื้อนเฮ้ย บ่ต้องเนรมิตว่ะ โอ้ เตวดาว่ามันสกปรกนะเปื้อน มาเนี่ย มันเหม็น มันสกปรก ฮะ มันเหม็นตี้ไหน ฮะ เฮาหอมนะ มันอร่อยนะเปื้อน ลองกิ๋นผ่องกะเอี้ย เอาไปเอามามันจะจวนเตวดากิ๋นตวยนะ เตวดาก็จวนแล้วจวนแหม ศรัทธา มันตึงบ่ไป เออ บ่ไป เปื้อนไปไหนก็ไป เฮารำคาญ เฮากำลังจะกิ๋นลำอยู่ ไปเต๊อะปะ หายใจ๋ออกไป ไล่เตวดานี่ เตวดาบ่ฮู้จะเยียะอย่างใด ศรัทธา เออ หมดปัญญา ข้าจะจ้วยมันได้แล้ว เออ เนาะ คนพาลนี่มันชอบของสกปรกอย่างอี้โลเอี้ย เทวดาก็เลยเหาะออกไป กลับไปสวรรค์วิมาน ศรัทธา กิ๋นถ้าจะติดตั๋วไปบน เพราะจะไปอาบน้ำอย่างใดบ่ฮู้ แล้วแต่เตวดาเต๊อะเนาะ นั่น ศรัทธา มันเป๋นอย่างนี้นะ ศรัทธา คนเฮาก็เหมือนกั๋น คนตี้เป๋นคนพาลนั้น บางครั้งบางทีนี่ บัณฑิตเปิ้นสอน ครูบาอาจ๋ารย์ป้อแม่เปิ้นสอน คนพาลนี่มันก็บ่เอาถ้อยเอากำอะ ศรัทธา สอนอย่างนี้มันไปอย่างนั้น สอนอย่างนั้นมันไปอย่างนี้นะ ก๋ายเป๋นอย่างนั้น แล้วก็หุมตี้จะไปคบหาคนตี้บ่ดีตังหลาย หุมตี้จะไปทำสิ่งตี้เป๋นอบายมุขต่างๆ อบายมุข ดูก๋านเล่น เล่นก๋านพนัน นี่ ศรัทธา ดูก๋านเล่น เล่นก๋านพนัน ดื่มสุราเมรัย เที่ยวก๋างคืนเป๋นวัดนะ หุมแอ่ว หุมแว้งหยังไป ม่วนสนุกสนานไปวันๆ จวนทำบุญทำกุศลก็บายบาย บ่เอาอิดทำบุญ เสี้ยงตังค์ บ่ได้กิ๋นหยัง เนาะ คงจะมีประสบก๋ารณ์ เกยจวนคนทำบุญนี่ มักจะอ้างโน่นอ้างนี้นี่ เป๋นเสียอย่างนี้เนาะ ศรัทธาญาติโยมอี่ป้ออี่แม่ เพราะฉะนั้น ก๋านตี้บางครั้งบางทีนี่ เฮาหวังดีต่อเขา หวังดีต่อปี้ หวังดีต่อน้อง หวังดีต่อเปื้อนต่อฝูง เออ อยากจะหื้อเขาบั้นปลายชีวิตได้สั่งสมคุณงามความดีพ่อง ได้เข้าวัดเข้าวาพ่อง ไปจวนเข้าวัดเปื้อจะสร้างก๋องบุญก๋องกุศล โอ้ ไปเต๊อะนะ ขาวซาลาเปาบ่ไปเฮา เน็บแนม เน็บแนมคนอื่น หันคนงาม หันคนเปิ้นไปวัดไปวาใส่ชุดขาวไปวัด ไปพุ้นละ ขาวซาลาเปา เออ เป๋นเสียอย่างนั้น ศรัทธา เปิ้นจวนไปสั่งสมคุณงามความดีบ่ไป ถ้าจะไปจวนเข้าบ่อน เข้าไปบ่อน เข้าเธค เข้าบาร์ ไปแอ่ว ดูก๋านเล่น เล่นก๋านพนัน เที่ยวก๋างคืน ไปผิดศีลผิดธรรมนี่หมแน่ ไปกับคนอย่างนั้น คนตี้เปิ้นจวนไปในตางตี้ดีบ่ไป ทำความดีบ่ได้กิ๋น กิ๋นบ่ล้ำ ว่าอั้นเนาะ ศรัทธา กิ๋นบ่อิ่ม อยู่กับคน คนอันธพาล คนตี้บ่มีศีลมีธรรมกิ๋นอิ่มกว่านะ กึ๊ดเสียอย่างนั้นนะ ก็ก๋ายเป๋นเหมือนกับตั๋วหนอนตี้ไปหาแต่ของสกปรกกิ๋นเนาะ อันนี้ก็เป๋นสาระธรรมเล็กๆ น้อยๆ มาฝากมาแบ่งมาปั๋นอี่ป้ออี่แม่ตังหลาย ฉะนั้นก๋านตี้จะเฮาตังหลายจะจ้วยเหลือคน จะจวนคนก็ต้องอดทนเนาะ บางครั้งก็บ่แน่เหมือนกั๋นนะ ถ้าเฮาจวนอดทนจวนไป ถ้าเฮาฮักเขา คนเฮาบางเตื้อถ้าเขาจะป๊นเวรป๊นกรรม ก็อาจจะจ้วยเขาได้อยู่เนาะ มันก็คงบ่เป๋นหนอนเหมือนกั๋นกู้ตั๋วกั๋นเนาะ หนอนตั๋วนั้นมันไปก็อาจจะมีหนอนตั๋วอื่นนะ อย่างนางสุชาดาตี้พระอินทร์ต๋ามาสอนหื้อฮักษาศีล สุดท้ายก็ฮักษาศีล ทดลองอย่างใดก็บ่ เปิ้นทดลองเอาป๋าเป๋นๆ เอามาเนาะ ก็บ่กิ๋นนะ กิ๋นแต่ป๋าต๋าย แข้งขลิเป๋นป๋าตี้ต๋ายแล้ว พอนางนกยางกาบไปดิ้นๆ โอ้ นกยางหันอย่างอั้นก็ซัวะ นี่ศรัทธา สุดท้ายก็ได้ไปเกิดบนสวรรค์ อันนั้นก็สอนได้ แต่ว่าอย่างหนอนตั๋วตะกี้มันสอนบ่ได้ หนอนบางตั๋วก็อาจจะยังสอนได้อยู่ จวนได้อยู่ ถ้าเฮามีความจริงใจ๋ตี้แท้จริงต่อ โดยเฉพาะคนในครอบครัวเฮาเนาะ คนใก้ตั๋วนะ บางคนนี่แม่ย่าแม่ญิงไปวัด แต่สามีนี่บ่เอากำแล้วนะ ศีลบ่เสมอกั๋น ธรรมบ่เสมอกั๋น บางคนแม่ญิงก็ท้อ เออ จวนแล้วเสี้ยงตี้อาจ๋ารย์เปิ้นตึงบ่หุม ไปหื้อตุ๊เจ้าเป๋นดีอะกะ ทำบุญหื้อตุ๊เจ้าเป๋นดีอะกะ นะ กึ๊ดเสียอย่างนั้น จะตานกับข้าวหาป้อหาแม่ โอ้ ป้อแม่บ่ได้กิ๋นหยัง ตึงวันนี้หันกับตุ๊เจ้าอันน่ากิ๋น อย่า กึ๊ดเหียอย่างนั้นมันก็เลยบ่ได้บุญได้กุศลหยังเนาะ ศรัทธาญาติโยมอู้มาเถิงตรงนี้ก็ต้องขอขอบคุณไปยังศรัทธาสาธุชนทุกคนทุกท่านเนาะ ตี้ติดต๋ามรายก๋านอยู่ทุกตี้ แล้วก็ขอบคุณสถานีวิทยุ บ่ว่าจะเป๋นวิทยุสาธารณะเนาะ วิทยุเพื่อบริการสังคมต่างๆ เป๋นวิทยุสาธารณะ แล้วก็วิทยุธุรกิจในเครือข่ายของคุณโยมดารุณี ซึ่งได้มอบหื้อครูบาอาจ๋ารย์ มอบเวลาหื้อครูบาอาจ๋ารย์หลายสถานี 20 กว่าสถานี ศรัทธาญาติโยมตี้เปิ้นไปทำธุรกิจอยู่เนาะ หลายพื้นที่ ในพะเยา เจียงฮาย เมืองน่านนี่ก็คือส่วนใหญ่ก็เป๋นสถานีของคุณโยมเปิ้น ก็ต้องอนุโมทนาบุญกับคุณโยมดารุณีและครอบครัวตี้หันประโยชน์ในก๋านเผยแผ่พระพุทธศาสนา น้ำธรรมคำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า มอบเวลามาหื้อกับครูบาอาจ๋ารย์ สร้างโอกาสหื้อกับศรัทธาญาติโยมในพื้นที่ต่างจังหวัด แปดจังหวัดภาคเหนือของเฮา ได้มีโอกาสสดับรับฟังพระธรรมเทศนาทุกวันทุกวัน จากสถานีของคุณโยมเนาะ ก็ขอหื้อธุรกิจของเปิ้นก้านกุ่งรุ่งเรือง เปิ้นจะได้มีก๋ำลังสนับสนุนก๋านเผยแผ่ธรรมนี้ต่อไป เมินๆ นานๆ เนาะศรัทธา ขออนุโมทนาบุญหื้อกับคุณโยมตลอดเถิงทุกๆ สถานีตี้เชื่อมสัญญาณไปในขณะนี้ สัญญาณจากตางพระพุทธบาทอุดมน้ำบ่อซาวาของเฮา ต๋อนนี้ก็ปิดไปแล้วเนาะปี้น้อง พระพุทธบาทอุดมน้ำบ่อซาวาตี้ฟังจากตางเมืองฝาง แม่อาย ไชยปราการ ก็สามารถไล่ไปฟังก็ของเครือข่ายของคุณโยมดารุณี ตี้สถานีเปิ้นอยู่แถวๆ ตางไชยปราการเนาะ ก็ฟังกั๋นได้อยู่ ก็ฟังกั๋น ก็ขอบคุณปี้น้องตางไชยปราการ ปี้น้องตางหนองบัวตวยเนาะ ปี้น้องหนองบัว ปี้น้องตับเต่า แม่บัวผิน แม่บัวผินวันนั้นฮอมมาแหม 200 บาทนะ แม่บัวผิน เออ แม่บัวผันกั๋นเนาะ บ่ใจ้ผิน แม่บัวผัน บ้านถ้ำตับเต่า โอ้ อายุ 80 ป๋ายแล้ว ยังแข็งแรงอยู่ วันนั้นมาหาอาตมาเถิงป่าจ๊านะ อยากจะหันหน้าอาจ๋ารย์สมชาตินะ มาผ่อแล้วจะผิดหวังกำผิดหวังบ่ฮู้นะ จะเหมือนในวิทยุกำบ่เหมือนบ่ฮู้นะ โยมแม่ก็มักจะโทรไปหาครูบาอาจ๋ารย์หลายรูปหลายองค์ ตี้เปิ้นจัดรายก๋านก็สนิทตี้สุดก็คงจะเป๋นตุ๊ลุงยอง ส่วนอาตมานี้ มีบางครั้งตี้เปิ้นโทรตันเนาะ โทรศัพท์เปิ้นก็เป๋นเครื่องน้อยๆ ต้องกดเอา กดเอาเถิงจะโทรหากั๋นได้ ขอบคุณแม่บัวผันเนาะ แม่บัวผินก็ว่าบัวผัน แม่บัวผันจ๊ะ แม่บัวผันนู่นเนาะ จดไว้แล้วก็ว่าอย่างใดเนาะ แม่บัวผัน แม่บัวผันบ้านอยู่ แม่บ้านอยู่บ้านตับเตา ขอบคุณปี้น้องหนองบัวหลายคนเนาะ โยมรัชนีนี่คนอยู่สงขลาปู้นนะ อีกคนนึ่งเนี่ย น้องสาวอยู่พัทลุงเนาะ ก็มาอยู่ตี้เมืองฝางของเฮา ได้ติดต๋ามโยมแม่จันสม ไปดูแลอาตมาตี้สุสานป่าจ๊าบ้านต้นโชคเนาะ วันนั้นก็ไปดูแลอยู่ ติดต๋ามไปเถิงงานวัดธรรมตับเตา มีความประทับใจ๋ ขอบคุณกับปี้น้องบ้านหนองบัวเป๋นอย่างยิ่ง เป๋นอย่างสูงเนาะ ตี้หื้อก๋านต้อนฮับดูแลเป๋นอย่างดี ก็บ่ได้ไปแอ่วทั่วทุกหมู่บ้านตี้เปิ้นมีคนฟังนะศรัทธา เพราะว่าก๋านเดินนั้นบางครั้งบางที เฮาบ่ได้ก๋ำหนดว่าจะไปตรงนั้นตรงนี้เนาะ บางทีก็เดินไปเรื่อยๆ นั่นน่ะ เอาใจ๋ว่า ใจ๋มันสั่งไปตางใดก็ไป ก็วางแผนนิดหน่อยจะไปเส้นทางนี้ แต่ว่าเส้นทางว่าจะไปตรงนี้ทะลุตรงนั้น ตรงนั้น ตรงนั้นอีก บ่ได้กึ๊ดไว้เนาะ ไปต๋ามวาสนา บางครั้งบางทีก็อยากจะเดินเส้นนี้ก็ไปเส้นนี้ เถิงไหนก็บ่ฮู้ ถ้ามันเป๋นซอยตันก็ปิ๊กมา ซอยตันก็ปิ๊กมาเหมือนเก่า ขอบคุณกับโยมแม่จันสมเนาะ แม่ฟองจันทร์ แม่ฟองจันทร์ แม่จันฟองก็ฟองจันทร์นะ บ้านหม่อนปิ่นอีกคนนึ่งนะ แม่ละมุน โอ้ แม่อุ๊ย แม่ย่าโทรมาแล้ว สาธุโยมแม่ละมุน เป๋นอย่างใดพ่องอุ๊ย แม่สบายดีเจ้า ตอนนี้ท่านอาจารย์อยู่ที่ไหนเจ้า อยู่เมืองฝาง อี่แม่อยู่อันฌาปนสถานบ้านเสาหินนะแม่ ฝนตกก็ โอ้ บ่ตกอี่แม่ ฮ้อนเนาะ ฮ้อน วันนี้ฮ้อนเหมือนกั๋น ฮ้อนทั่วหน้า แต่มันจะมีฝนเข้าวันตี้ 26 อี่นะแม่ เจ้า เจ้า ก็สุขภาพแข็งแรงสมบูรณ์เนอะ เจ้า อี่แม่ เป๋นหยัง เจ้า รักษาตั๋วดีๆ เจ้า สาธุเจ้า สาธุเจ้า อย่าไปกินน้ำพริกนักเนอะ เดี๋ยวเป๋นโรคกระเพาะ เดือดร้อนปี้น้องห้วยงูใน แม่บุญปั๋นนะ เอาหื้อกิ๋น เจ้า สาธุเจ้าแม่ หื้อกิ๋นกล้วย กล้วยขาวๆ กล้วยใต้ขาวๆ เนาะ เจ้า เจ้า มีใผใส่หื้อก็บ่ได้กิ๋นนะ เนาะ เจ้า มันก็เจ๊ากิ๋นต๋อนเจ๊ากับต๋อนมะแลง อ๋อ มันจะไปกิ๋นเนาะนะเจ้า เจ้าแม่ แล้วเป๋นห่วง เพราะว่ากิ๋นที่เก็บ เจ้า สาธุเน่อ เจ้า ติดต๋ามตึงวันโน่นเนี่ย ฮู้แผวเจ็บต๊องปู้นนี่ สาธุเจ้า ปี้น้องจางเมืองงาว ได้ยินชัดเจนดีเนาะ นมัสการเจ้า ท่านอยู่ตี้ไหนเดี๋ยวนี้ โอ้ ก็บอกว่าเมืองฝาง เสาหิน อ๋อ ก็ถามแหมอยู่กะ อ๋อ เมืองฝาง บ่ได้ยินบ่ชัดเจ้า เมืองฝาง แล้วก็บ่จะกลับลำปางง่ายก้านี่ ก็อยู่เดือนนึ่งน่ะ ก้า โอ้ เดินแอ่วไป แอ่ว เดินแอ่วไป เอ้า สาธุ ขอบคุณเน่อ เจ้า ฟังจากสถานีใด ดารุณีเจ้า ดารุณีคลื่นหยัง ตางเมืองงาว คลื่น 94 เจ้า เอ้า สาธุ ขอบคุณ อนุโมทนาบุญปี้น้องเมืองงาวทุกคนเน่อ จ้า สาธุ สาธุท่าน เปิ้นเลย อันนี้ปลอดภัยเน่อ ครับ สุขภาพ แม่ สาธุเจ้า อ้าว เจริญปอน อุ๊ยอิน แม่สาบสะเมิง เจ้า ไหว้สาเจ้า ฟังจาก เจ้า แม่วางเรดิโอนะเจ้า โอ้ แม่วางเรดิโอ ชัดเจนเนาะ เจ้า ชัดเจน แม่อุ๊ยต้อยหลายท่านเน่อ ไปตี้ต้งอัน โอ้ย กูนายไปเถิงเปิ้นปิดน่ะ ต้อยหลายท่านตลอด อ๋อ นะเจ้า ได้หันอยู่เนาะ หันอยู่ โอ้ สาธุ ขอบคุณเน่อ อุ๊ยเน่อ มีคนถามเถิงอุ๊ยอยู่เน่อ เจ้า แม่บุญเรืองชัยเงินเขาแน่ แม่คำเขาแน่ ปี้น้องบ้านต้นผึ้งบอกว่า โอ้ แม่อุ๊ยเปิ้นแข็งแรงดีว่ะ เจ้า สาธุ สาธุ อ้าว แม่สุแก้ว เจริญปอน ปี้น้องบ้านโฮงละปูน เจ้า กราบไหว้สาเน่อ ท่านพระมหาเจ้า ติดต๋ามอยู่เน่อ เสียงธรรมยามดึกนี่นา ติดต๋ามไลฟ์สดโตย โอ้ย เอ็นดู ฮ้อนเหื่อ ย้อยหน้าย้อยหลัง โอ้ย แม่สุแก้ว บ้านศิลาพร ติดต๋ามอยู่เน่อ เจ้า ประเดี๋ยวนี้ครบได้ 2 เดือนแล้วเนาะ โอ้ ค้างแถม 2 เดือน เดือนนึ่งนะเจ้า เจ้าแม่ เจ้า อดทน อดทนบุญเน่อเจ้า ขอหื้อบุญฮักษาเตวดาคุ้มครองเน่อเจ้าเน่อ สาธุแม่ แล้วก็เดี๋ยวนี้นัดไว้นะ นัดแม่สุแก้วกับแม่สายทอง ไปลำปางวันตี้ 24 ปี้น้องตังหลายเปิ้นใค่หันว่ะ เออ อันนี้เป๋นดาราแล้วเน่อ ดังแล้วนะเดี๋ยวนี้ ฮะ เออ ฮับปากนะ เจ้า สาธุ สาธุ เจ้า กราบไหว้สาเน่อ เจ้า สาธุ สาธุนะเจ้าเน่อ อ้าว ไป ไปเน่อ แม่เอ่ย บ้านใหม่วังมน อ้าว ชัดเจนดีเนาะ ไหว้สาเจ้า ชัดเจนดีเจ้า เออ เออ แต่ต๋อนนี้ได้ฟังเหีย เหมือนเจ้า อัน 8 โมง 43 สถานีดับ ไม่ได้ฟังว่ะ อ๋อ เจ้า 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 ฮ้อนนะเจ้าอาจ๋ารย์เนาะ เจ้า อี่แม่ ฮักษาเนี่ย ฮักษาตั๋วดีๆ นะเจ้า อ๋อ เจ้า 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 เจ้าแม่ โอ้ ฮ้อนเนาะ สาธุจ้ะ ฮ้อน เจ้า ฮ้อน ไหว้สาเจ้า เออ เอ้า ปี้น้องเมืองพร้าวมาแล้ว เอ้า อี่ป้อมาแล้ว ป้อน้อยทอง ครับผม เออ สาธุครับท่านมหา เออ ป้อน้อยทอง ปันทอง ครับ อยู่เมืองพร้าวครับ โอ้ เมืองพร้าว ท่านมหายังบ่เถิงลำปางเตื้อเนาะ อยู่เมืองฝาง 1 เดือน โอ้ เออ ใก้กั๋นนี่แหละจ้ะ เออ ใจ้ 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 โอ้ ติดต๋ามท่านมหาหลายวัน บ่หลับได้โทรสักเตื้อ ลูก เออ หลานมาแอ่วหา โอ้ น่ากะดีแล้ว ดีแล้ว ครับ เออ รอมากั๋นนักอะ โอ้ ดีใจ๋ตวยเน่อ เนี่ย ครับผม ต้นไม้ใหญ่อยู่ตี้ไหน นกก๋าก็บินไปจับไปหาเนาะ เออ ครับผม เขาเคารพนับถือดีแล้ว อี่ป้อ ครับ รอมาอยู่เพชรบุรี แล้วก็ต่างประเทศตวย แล้วมาแอ่วหา แล้วก็จะปิ๊กวันตี้ 29 นี่ก่อน โอ้ ครับ โอ้ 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 ต๋อนนี้ยังอยู่เนาะ ครับ จ้ะ สาธุเน่อ มหาเน่อ สาธุ อี่ป้อ บุญฮักษาเน่อป้อเน่อ ครับผม เหมือนกั๋นครับ ท่านมหา เออ โยมป้อ โยมป้อ โยมป้อน้อยทอง อ้าว แม่มีหยังข้างใจ๋กะ ฮะ เจ้าว่าบ่ได้วาง อ้าว อ้าว เปิ้นได้วางสายแล้ว เอา เจริญปอน แม่ศรีทร เจ้า ไหว้สาเจ้าท่านมหา เจ้าแม่ สบายดีก่อเจ้า โอ้ สบายก่ะ ฮ้อน สบายดีเนาะ โยมแม่ดีใจ๋นะท่าน ตี้ท่านปิ๊กมาเถิดนะ เออ เจ้า ปิ๊กก่ะ ปิ๊กก่ะ แล้วจะไปตางใดแถมแน่ จะไปตางแม่อายแม่ จะไปแม่อาย เข้าแม่อาย ไปแอ่วไปเรื่อยๆ นะ แล้วก็วันตี้ 27 นี่จะไปเข้าปริวาสตวยเปิ้นตี้บ้าน วัดปางผึ้ง ก็จะอยู่ปางผึ้งแหม 10 วัน โอ้โห อยู่ปางผึ้งแหม 10 วัน เจ้า ไปปฏิบัติธรรมอยู่หั้น ไปเข้าปริวาสตวยครูบาอาจ๋ารย์หั้นแม่ เจ้า ขอหื้อท่านอยู่ดีมีสุขเน่อ เจ้าแม่ เจ้า เจ็บเน่อ เจ้าแม่ บุญฮักษาเน่อท่าน สาธุค่ะ เจ้า ไหว้สาเจ้า เออ เสียงดังฟังชัดแน่ แม่ศรีทร เปรมจิต อยู่สันป่าตองเสียแล้ว เจริญปอนแม่ เจ้า กราบนมัสการท่านมหา เจ้าแม่ เออ ฟัง ติดต๋ามฟังอยู่แล้ว บ่ค่อยเป๋นนอนเน่อ ดีแล้ว ดีแล้ว โอ้ หมู่นี้บ่ได้เป๋นนะ ฮะ หมู่นี้หมดสิทธิ์ได้ อยู่ในเคร่งครัดในศีลในธรรม แล้วก็จะทำอย่างก็ต้องละอายต่อบาปเนาะ เจ้า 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 หมู่นี้มีสิทธิ์ไปอยู่เป๋นนอน สาธุเจ้า ขอบคุณนะแม่ ลูกหาท่านมหานี่บ่ค่อยเป๋นนอน สาธุ เจ้า สาธุเจ้า อ้าว ปันกั๋นคนน้อย แม่ศรีวรรณ บ้านก๋างโต้ง ลำปาง เจริญปอนแม่ นมัสการเจ้าท่านเจ้า เจ้า ฟังพระอาจารย์อยู่เน่อ ฟังอยู่เนาะ อยู่ แม่ได้ยินเสียงพระอาจารย์ แม่ก็ใจ๋ดีแล้วเจ้า เออ อยู่ดีมีสุข มีหยังก็บอกแม่ย่าเล็กเน่อ เจ้า แม่ย่าเล็ก ปาวลี แม่ที่ของวัดตะวันเนาะ เออ เจ้า เจ้า อ่ะ ขอเป๋นก๋ำลังใจ๋หื้อแม่นะ เจ้า เจ้า สาธุ บุญฮักษาแม่ศรีวรรณ เจ้า อ่ะ สุขภาพดีๆ เน่อ เจ้า เอาบุญทุกอย่างมาฝากอี่แม่ หื้อปันหอมปันหาย เจริญปอน แม่เลี้ยงใหญ่เมืองน่าน ม่สมฤทธิ์ แม่สมฤทธิ์ เจ้า แม่ฟังอยู่เน่อ แม่เลี้ยงสวนยาง ได้เป๋นแม่เลี้ยง เออ เดี๋ยวจะไปจ้วยนับซองลูกหลานมาดำหัวเหียกำก่อนนี่ เออ เจ้า สาธุ อยู่ บ่ได้ไปปู๊นเต๊อะกะ โอ้ ไปเต๊อะกะ อยู่เมืองฝาง อยู่แม่อาย ไชยปราการ อยู่นี่อยู่ จะปฏิบัติธรรมตังเพศก่อน เออ มาแอ่วเน่อ เปิ้นจะตานผ้าป่าวันตี้ 24 มานอนตวยกั๋นวัดบรรพตลำปางเพะ ตี้ 24 เดือนหน้าเน่อ ฮะ เจ้า ไหว้สาเจ้า เออ สาธุ บอกลูกหลานอี่แม่จะไปแอ่วลำปางอี่เน่อ เจริญปอนแม่เพ็ญ ณ ลำพูน เจ้าอาจ๋ารย์ เออ แม่เพ็ญ แม่น้อยบอกว่าไปนอนวันตี้ 22 เน่อ แม่น้อยเปิ้นว่าไง หาว่าบ่ต้องนอนอยู่อะ งั้น นอนได้อย่างใดอะ ฮะ ฮะ เจ้า เจ้า อาจ๋ารย์น่ะว่าไปอาบแดด โอ้ย ต๋าย สอบมองๆ บอกนี่แล้ว บ่ฟัง นี่มันเป๋นไข้เป๋นเมื่อยอะ เออ อินหันแล้ว ไปว่าใส่อัน หันภาพแล้ว อาจ๋ารย์นั้น เออ อาจ๋ารย์ตางเหนือเฮาก็ดีเลย เลยอู้กั๋นเนี่ยจ้ะ จ้องก็บ่มี หยังก็บ่มี โอ้ อินดู เอาหมวกไปแล้วก็เลยห่อกระดาษให้เปิ้นปูนั่งนะอาจ๋ารย์ โอ้ย ต๋ายนี่ เออ เออ ต๋าย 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 ปี๋หน้าไปแหมก่อ ใช่ ฮะ ปี๋หน้าไปก่อ ถามว่าจะลาไปย่าม มันเหนื่อยตั้งแต่เจ๊าต๋อนบ่ายแล้วอาจ๋ารย์ ต้องไปเก็บพวกมันเลี้ยงเพลฉันเจ๊าฉันบ่าย โอ้ย ฉันเพล โอ้ย เหนื่อย ตุ๊เจ้าหลายท่านต๋อนไปนี่ตื่นเต้น ต๋อนกลับนี่ไห้ครับ อาจ๋ารย์เจ้าหันรถอะ เออ อันนั้นก็ขาว อันนี้ก็เหลือง ตุ้นกั๋นมองว่า เออ เอา สาธุนะ บุญฮักษา เจ้า สาธุเจ้า อ้าว เอ้า เจ้า เวลาหมด หมดเวลา เจ้า ดูแลสุขภาพหน่อยเจ้า สาธุเจ้า อ่ะ เวลาหมดแล้วเน่อ ญาติโยมตังหลาย หมดแจ้งหมดแซด บ่ได้เปิดเพลงรายก๋าน ขอบคุณอนุโมทนาบุญกับทุกคนทุกท่าน อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ เจริญปอนอุ๊ย อ้าว อู้เลย เออ หมดแล้ว อ่ะ ตุ๊ด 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 อ่ะ เอา ศรัทธาญาติโยม เวลาหมดแล้วเนาะ เปิดเพลงก่อนเน่อ เพลงเข้ารายก๋านก่อน คนตี้ติดอยู่เดี๋ยวก็โทรมาเอา โทรมาหลังรายก๋าน หื้อเวลาแหม 5 นาที เอา ศรัทธา เวลาหมดแล้ว ขออำนวยปอนทุกคนทุกท่าน อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ